హాయ్ అండి, అందరు ఎలా ఉన్నారు? సో ఈ మధ్య వరకు రైనీ సీజన్ స్టార్ట్ అయిపోయింది, వర్షాలు బాగా పడుతున్నాయి. మాకు కూడా ఇప్పుడే వర్షం వచ్చింది, తగ్గింది. సో వర్షం వచ్చిన తర్వాత మనం బాగా ముఖ్యంగా మొక్కల దగ్గర గమనించేది ఏంటంటే ఆకులు చాలా గ్రీన్గా, చాలా మొక్కలు ఫ్రెష్గా బాగా పెరుగుతాయి కదా రైనీ సీజన్లో. అసలు ఎందుకు పెరుగుతాయి, ఎందుకు రీజన్ అనేది అసలు మెయిన్ ఇవాళ మనం దాని గురించే మాట్లాడుకుందామండి. దాని గురించి మాట్లాడుకోవాలనుకుంటే మనం ఇంకొంచెం దీనికి బేసిక్స్కి వెళ్ళాలన్నమాట. అసలు మొక్కకి ఎలాంటి పోషకాలు కావాలి, మెయిన్ ఎలాంటివి తీసుకుంటాయంటే నైట్రోజన్, ఫాస్ఫరస్, పొటాష్ అనేవి మొక్కకు కావాల్సిన ప్రధాన పోషకాలు. దీనిలో కూడా నైట్రోజన్ అనేది ఫస్ట్ ప్లేస్ అనమాట. నైట్రోజన్ అనేది మొక్కకి ఒక బిల్డింగ్ బ్లాక్స్ లాగా, అంటే మొక్క కణజాలాల ఏర్పాటుకు కానీ లేకపోతే ఆకులు ఫోటోసింథసిస్ ప్రాసెస్ చేసుకోవాలన్నా కూడా నైట్రోజన్ అనేది చాలా ఇంపార్టెంట్. అసలు నైట్రోజన్ మొక్క ఎలా తీసుకుంటుందంటే ఇప్పుడు మనం ఏదన్నా కంపోస్ట్ యాడ్ చేసినప్పుడు లేకపోతే మాన్యూస్ యాడ్ చేసినప్పుడు దానిలో ఉండే నైట్రోజన్ని సాయిల్ మైక్రోబ్స్ అనేవి నైట్రేట్స్ ఫామ్లోకి మార్చి మొక్కకి వేళ్ళ ద్వారా అందిస్తాయి. ఇది ఒక ఫార్మేట్ అండి. ఇప్పుడు సెకండ్ది అంటే గాలి ద్వారా ఎలాగా మొక్క నైట్రోజన్ని తీసుకోవచ్చు అనే దాని గురించి మాట్లాడుకుందాం. మనకి వాతావరణంలో దాదాపుగా 75 to 80% నైట్రోజన్ అనేది ఉంటుంది. ఇది మనందరం చిన్నప్పుడు సైన్స్లో తెలుసుకున్న విషయమే కదా. సో అది ఎలా ఉంటుంది, N2 ఫామ్లో ఉంటుంది. ఆ నైట్రోజన్ని మొక్కలు తీసుకోలేవు. మరి ఎలాగ ఇప్పుడు నైట్రోజన్ అవైలబిలిటీ అయితే ఉంది కానీ మొక్కలు తీసుకోలేకున్నాయి కదా. సో ఎందుకు తీసుకోలేవంటే నైట్రోజన్ అనేది రెండు ఆటమ్స్ చాలా స్ట్రాంగ్ బాండింగ్ ఉంటుంది అనమాట. సో ఆ నైట్రోజన్ ఆటమ్స్ అనేవి ఆక్సిజన్తో మిక్స్ అయినప్పుడే మనకి మొక్కలకు కావాల్సిన నైట్రైట్ ఫామ్లోకి మారుతాయి. అప్పుడే మొక్కలు తీసుకుంటాయి. ఇప్పుడు కానీ చాలా స్ట్రాంగ్ బాండింగ్ ఉంటుంది అనుకున్నాం కదా, మరి దాన్ని ఎలా విడగొట్టాలి? దాన్ని విడగొట్టాలంటే చాలా ఎనర్జీ కావాలి కదా. ఆ పనే మనకి మెరుపులు చేస్తాయి అన్నమాట. ఎందుకంటే మెరుపులు వచ్చినప్పుడు చాలా ఎనర్జీ, చాలా హీట్ అనేది దాని నుంచి రిలీజ్ అవుతుంది కదా. సో ఆ హీట్ ఈ ఆటమ్స్ని బ్రేక్ చేస్తుంది, రెండు నైట్రోజన్ ఆటమ్స్ని బ్రేక్ చేస్తుంది. సో ఇలా బ్రేక్ అయిపోయిన ఆటమ్స్ ఆక్సిజన్తో మిక్స్ అయిపోయేసి నైట్రోజన్ ఆక్సైడ్గా ఫామ్ అవుతాయి అన్నమాట. అంటే గ్యాసెస్ స్టేట్లో ఉంటాయి. ఇప్పుడు అవి పైన ఉంటాయి, ఎక్కడో మబ్బుల దగ్గర పైన ఉంటుంది కదా ఆ గ్యాసు. మరి అది కిందకి ఎలా వస్తుంది? వర్షం వచ్చినప్పుడు ఈ మనం ఇందాక ఏదైతే అనుకున్నామో నైట్రోజన్ ఆక్సైడ్ అనేది అది వర్షం నీళ్ళతో మిక్స్ అయ్యి వర్షం రూపంలో కిందకు వచ్చేసి మొక్కల మీద పడుతుంది కదా. సో అప్పుడు దానిలో ఉండే నైట్రైట్స్ని మొక్క ఆకుల ద్వారా తీసుకుంటుంది. అందుకనే మనకి వర్షం వచ్చిన తర్వాత ఆ ఫ్రెష్నెస్ అనేది ఆకులు గ్రీనిష్గా కనిపించడం దానికి గల ముఖ్య కారణం ఏంటంటే వర్షం నీళ్ళల్లో ఉండే నైట్రోజన్ అనమాట, అంటే నైట్రైట్స్. సో ఇలాంటివన్నీ కూడా అంటే మనమేం సైంటిస్టులు కాదు కదా, మనం తెలుసుకోకపోయినా కూడా మొక్కల్ని పెంచుకోవచ్చు. కాకపోతే మనకి మొక్కలంటే ఇష్టం ఉన్నప్పుడు ఇలాంటి చిన్న చిన్న కాన్సెప్ట్, అందులో బ్యూటిఫుల్ కాన్సెప్ట్ కదా, అంటే నేచర్ నుంచి మన ఇన్వాల్వ్మెంట్ ఏమీ లేకుండానే ఒక మెయిన్ న్యూట్రియంట్ అనేది మొక్కలకు అందుతుంది కదా. సో ఇదేనండి ఇవాటి వీడియో. మొక్కలకి కావాల్సిన పోషకాలు ఎలాగ వర్షం ద్వారా మెరుపుల ద్వారా అందుతాయి అనేదే. మనం ఇలాగే నెక్స్ట్ వీడియోస్లో ఇంకా చాలా ఉన్నాయండి ఇలాంటివి చిన్న చిన్న టాపిక్స్, కానీ చాలా మంచి ఇంట్రెస్టింగ్ అందరం తెలుసుకోవాల్సినవి. అవి మనం నెక్స్ట్ వీడియోస్లో దాటి గురించి మాట్లాడుకుందామండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ అండి, అండ్ కీప్ వాచింగ్. సో మా ఛానల్ని తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.